คนเฮาจะทำบุญสุนทานจะเยียะหยังก็จ้างเต๊อะ ทำกับข้าวกับป๋า ไปไฮ่ไปสวนมา มาเถิงบ้านก็บ่ได้หยุด บ่ได้ยั้งตี๋นยั้งมือ วางถงลงไป ปลดเครื่องปลดครัวอะหยังไว้เสร็จเรียบร้อย เข้าเถิงเต๋าไฟ หม้อข้าวเต๋าไฟ อ้าว ขลุกคุกคัก ขลุกคุกคักกับหม้อข้าวเต๋าไฟ ถ้าว่าของตี้เตรียมมาก็มีผักไม้ไส้เคียก็เอามาเด็ดมาใส้ มาผ่อมากอย เอามาล้างมาซ่วย นะครับ เอาลากครกมา ลากครกมาตั้ง เอาเกลือเข้าใส่ เอาพริกเข้าใส่ นะครับเนาะ เกลือกับพริก เอามาโขลกกั๋น เนี่ย อย่างเปิ้นต้องใส่เกลือใส่พริก นะครับ โอ้ ถ้าเป๋นพริกแห้งนี่นะ จัดลำบาก ถ้าเป๋นครกไม้ก็แถมซ้ำฮ้าย ถ้าเป๋นครกหินก็ยังแค้นหน่อยนึ่ง มันจะกัดได้ ถ้าเป๋นครกไม้เนี่ย เปิ้นเอาออกแฮงมาเนาะ จ๊าแหมหน่อยนึ่ง ฉะนั้นเปิ้นเอาเกลือเข้าใส่ ป้อแม่ปี้น้อง เอาเกลือเข้าใส่อย่างต้องก๋าน เอาเกลือนั่นน่ะ กับพริกนั่นน่ะ มันจะไปกัดกั๋น นะครับเนาะ เกลือมันก็แข็ง พริกมันก็กรอบ เสร็จแล้วก็เอามาใส่ตวยกั๋น หั้นกั๋นต๋ำเข้าไป มันก็จะเรียกจะแหลวโวยติ มันเรียกแหลวโวย แล้วกามีหยังใส่ก็ใส่ มันจะเป๋นเนื้อกับ พาทำแก๋งกา จะเป๋นข่า เป๋นจะไคร้ก็เอามาทำ โอ้ ไม่พอนั่นนะครับ มืออย่างนั้นจ่างปาดจ่างก้องน่ะ จับนั่นจับนี่ จับนั่นจับนี่น่ะ ก็ไปป่าไปไฮ่ไปสวนมานะครับ ก็มาเถิงบ้านก็จะต้องได้นำมาทำกับข้าวกับป๋านะครับ เมื่อค่ำยามแลง ก็ต้องทำหื้ออี่ป้ออี่แม่ได้กิ๋น ลูกได้กิ๋น ผัวได้กิ๋น ตั๋วเก่าก็ได้กิ๋น บ่ากองทำเสร็จเรียบร้อยแล้วกา เป๋นเฮือเป๋นไค จัดแต่งจัดดาข้าวน้ำโภชนะอาหารใส่ขันโตก เป๋นตี้เรียบร้อยละ แต่ยังบ่ได้ยกมาเตื้อ เพราะสมัยโบราณเปิ้นมีจาน จานเลี้ยวจานเกี้ยว อยู่ตางหลังบ้าน ตางหลังครัวไฟ หรือว่าจะมีต๊อมอาบน้ำอยู่ตางลุ่ม นะครับเนาะ ลูกบ่าวลูกสาว เมื่อประมาณสัก 3 โมง 4 โมงเนี่ย เขาตักน้ำมาใส่จ๋นเต๋มหั้นละ เอาไว้หื้อป้ออี่แม่อาบกับน้องๆ ฉะนั้นอี่แม่เยียะกับข้าวกับป๋าเสร็จเรียบร้อยแล้ว ก่อนตี้จะกิ๋นข้าวกิ๋นน้ำ ก็ต้องไปสะสางล้างถ้วย นะครับ มันเถิงจะกิ๋นข้าวลำ นะครับเนาะ อาบน้ำเหียกำแล้วไปกิ๋นข้าว และอีกประก๋านนึ่งเปิ้นบอกว่า เฮาอาบน้ำเหียก่อน แล้วไปกิ๋นข้าวกิ๋นน้ำ ถ้ากิ๋นข้าวกิ๋นน้ำแล้วมาอาบน้ำ เปิ้นว่าธาตุไฟตี้อยู่ตังในต๊องในไส้ในตั๋วเฮา นะครับเนาะ มันจะค่ำเคือกนั่นนะครับ ฉะนั้นตึงอันอาบน้ำเหียก่อนแล้วกิ๋นข้าว ต๋ามโบราณเปิ้นว่า แต่แถมอย่างนึ่ง อันตี้เฮาจะทำบุญสุนทาน นะครับ เยียะอะหยังเยียะเสร็จแล้ว แป๋งหยังเสร็จเรียบร้อยแล้ว อี่แม่ตึงไปอาบน้ำก่อนลอ ล้างเหงื่อล้างไคลเหียก่อน หรือว่าเฮาจะใส่เสื้อผ้าใหม่ ได้เสื้อได้ผ้าใหม่มาก็ต้องไปอาบน้ำเหียก่อน ใผพ่องตี้ได้เสื้อ ใส่ ซื้อเสื้อซื้อผ้าใหม่มาล่ะ มันกำตี้ว่าอาบน้ำฟังธรรม นี่ครับ ก็เพราะว่าอย่างใด หื้อตั๋วเฮานี่สะอาดหมดใส นะครับ อาบน้ำ ล้างภายนอก นะครับ ล้างภายนอก หื้อสะอาดสะอ้าน จะได้อย่างว่าปะแป้ง เอาดอกมะลิมาเหน็บผม นะครับ แม่ญิงนะ ถ้าเป๋นป้อจายก็จะเอาเหน็บหูนะครับเนาะ หรือใส่เป๋าเสื้อ เปิ้นหื้อมีกลิ่นหอมนะครับ อันเนี้ยมันจะเป๋นมงคล ถ้าเฮาบ่ได้อาบน้ำแล้วเฮาไปแต่งตั๋ว มันก็เหม็นเหงื่อเหม็นไคลอยู่นะครับ หากเอาดอกมาใส่นะ เป๋นดอกเกสวาครับเนาะ เป๋นดอกอะหยังนะครับ ดอกจี๋ฮุบ จุมปาแขก บ่าโธ่ กลิ่นมันแฮง เฮาบ่ได้อาบน้ำ กลิ่นไคลของเฮาก็มี เอาจุมปาแขกมาใส่กระเป๋าเสื้อไว้ มันขิวป้อแม่ปี้น้องเลย มันกระทบกับกลิ่นตั๋วเก่า ฉะนั้นน่ะ เปิ้นถึงบอกว่า ท่านเจ้าจะเยียะหยัง จะทำอันใด จะทำบุญทำหยังก็ดี จะกิ๋นข้าวกิ๋นน้ำก็ดี จะเข้าหลับเข้านอนก็ดี จะไปวัดไปวาก็ดี จะไปทำบุญสุนทาน เปิ้นถึงหื้อสละสลงสรีระร่างก๋ายหื้อสะอาดสะอ้านนะครับ แล้วก็ปากั๋นไปนะครับเนาะ ไปฟังธรรม อาบน้ำแล้วนะครับ แล้วก็จะไปฟังธรรม ไปฟังธรรมวัด เอาไปเถิงจะฟังธรรมเลยก็ได้นะครับเนาะ แต่ว่าพระสงฆ์องค์เจ้า เปิ้นหันแล้ว เปิ้นฮู้แล้ว ก๋านตี้จะมาทำบุญ สรีระร่างก๋ายด้านนอก ทำหื้อสะอาดหมดใสละ ได้อาบน้ำมาละ สะอาด บ่าเต้าฉะนั้นยังปะแป้งใส่รูจใส่ลิปไว้น่ะ ผมอยู่บนหัวปู๊นสระแล้ว เอาหยังบ่ฮู้เหนียวๆ นั่น เอามาสูสียูยีแถม อย่างหมู่ป้อจ้าป้อจายเปิ้นว่า ยักษ์โศก แม่ญิงก็เยียะหยัง ผมทรงสวอน แบบโบราณนะครับ สวอนนี่ไหน มันงอนป๋ายปู๊นน้อยเดียวนะครับ เอาไปผ่อนะ มันงอน ถ้ามันเอาปกหลัง มันงอนขึ้นมา อันตี้เอามาแสกอยู่เข้าตังหน้าแถมสองข้างก็งอนขึ้น อันนั้นเปิ้นฮ้องทรงสวอน ป้อจายก็ฮ้องว่ายักษ์โศก ยักษ์โศกนะครับเนาะ หวีขึ้นไปตังหน้า เต๊กเต๊กเต๊กลงก๋างหัวแหน้อยนึ่งนะครับเนาะ เหมือนเฮาผ่ออย่างหันดอยอะนะครับเนาะ นั่นว่าเปิ้นหวีผมยักษ์โศก แม่ญิงก็ทรงสวอน สะอาดหมดแล้ว ในสรีระร่างก๋ายตั้งแต่ผมเถิงตี๋น สะอาดสะอ้าน แต่ไปเถิงวัดแล้ว จะเข้าสถานตี้ฟังธรรม พระสงฆ์ของพระเจ้าบ่ยอมหรอก เจ้าจะอาบน้ำ เจ้าจะเยียะหยังมาแล้วก็ยังบ่ปอเตื้อ เพราะว่าด้านในบ่สะอาด ด้านจิตด้านใจ๋ ฉะนั้นเปิ้นหื้อไปฟังธรรม แต่ต้องมีสมาทานเอาศีล อาบน้ำแล้วฟังธรรมนะครับเนาะ ถ้าเฮามีศีลก็บริสุทธิ์ผุดผ่องสะอาดนะครับ สะอาดด้านใน สะอาดนอกสะอาดใน ป้อแม่ปี้น้อง เพราะสะอาดตังในนั้น เปิ้นพระสงฆ์องค์เจ้ากะระยะหื้อเฮา ก็ประมาณสักชั่วโมงนะ เอ้า ไปเถิงวัดแล้วก็ไหว้พระสมาทานศีลได้ศีลแล้ว ก็จะอาบน้ำฟังธรรมต่อไปนะครับ ได้ศีลเถิงห้าข้อบริสุทธิ์ผุดผ่อง ลองพินิจพิจารณาเอาคนเดียว ป้อแม่ปี้น้อง ตี้พระสงฆ์องค์เจ้าบอกว่า เอ้า ไหว้พระฮับศีลก่อนนะครับ นึกดูหื้อดี พินิจพิจารณาหื้อดี ก๋านสมาทานเอาศีล ก๋านฮับศีลเถิงห้าข้อ บางครั้งบางทีเนี่ยเฮานะครับ อยู่กับบ้านกับจองยังมีก๋านทะเลาะเบาะแว้ง มีก๋านเอ็กก๋านหยัง บางทีก็เลยเถิดขึ้นไปแถม อี่ป้ออี่แม่ว่าหยังหื้อบ่ได้ หันหน้ามามาบต๋าใส่ตวย นะครับเนาะ อี่ป้อว่าหื้อ อี่แม่ว่าหื้อก็ มันจะได้ตืบตี๋นเนาะ มันเดินดังบ่ได้ มองแง่ดีไปหน้อย มันเดินดังนะครับ ถ้าเป๋นขี้ดินก็ย่ำตึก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 นะ ถ้าเป๋นบ้านก็ต้มต้มต้ม นะครับเนาะ นะครับ สนั่นเลยนะครับ อันนั้นน่ะเป๋นสิ่งตี้บ่ดีนะครับเนาะ มันเป๋นกายกรรม เอาแสดงออกทางก๋ายนะครับ บางครั้งบางทีก็วจีกรรมนะครับเนาะ ได้ปากได้ว่าหยังเข้าไป เนี่ย อย่างนั้นนะ อย่างนี้ยังบ่ดีเตื้อกา เนี่ย นั่น นั่นนี่ก็เอกใส่ป้ออี่แม่แถมนะครับ แล้วเป๋นมโนกรรมนะ เป๋นอย่างใด มโนกรรมก็คือนึกอยู่ในใจ๋นะครับเนาะ บางทีมันบ่ได้ตั้งใจ๋หรอกนะครับ บ่ได้ตั้งใจ๋ บางทีก็ว่า เนี่ย อย่างหื้อเนี่ยมาฮากเลือดกระจ้างเต๊อะ อย่างนี้ มันบ่ได้ตั้งใจ๋ มนุษย์คนเฮาเนี่ย มันปากพ่อยนะครับ ฉะนั้นอี่ป้ออี่แม่อี่น้องอี่นายนะครับ อาบน้ำฟังธรรม อันนี้เป๋นแบบเบ้าโบราณ อยู่ในพระไตรปิฎกะนะครับ อยู่ในพระไตรปิฎกขององค์พระสัมมาสัมพุทธเจ้า ท่านได้ปรารภไว้ แล้วบรรดาอาจ๋ารย์ตังหลายได้บันทึก ได้แก้แต้ม ได้เขียน สมัยนั้นเขียนใส่ใบลาน ใบตาล ใบลาน ไว้หื้อนะครับ องค์พระสัมมาสัมพุทธเจ้ามองก๋านไก๋ ลองกึ๊ดดูหื้อดีเนาะ 2,500 จะ 600 ปี๋มานี่ละ กำขององค์พระสัมมาสัมพุทธเจ้า กำบทไหนพ่อง ตี้มันบ่ดีนะครับ มันดีหมดอะ ทุกบททุกบาท แต่คนเฮาบ่ได้ไปปรับปัดไปแปลกั๋นเอานะครับ ก๋านรับศีลนะครับเนาะ เปรียบเสมือนนะ ก๋านเฮาอาบน้ำ อาบภายในนะครับเนาะ ก๋านรับศีลนี่ก็เหมือนกับเฮาอาบน้ำ ตังนอกเฮาล้างเหงื่อล้างไคลตี้มันเหม็นสาบ อาบน้ำถูสบู่ตวย ยาอย่างตวย แล้วก็มันก็สดชื่น มาแต่งเนื้อแต่งตั๋ว ใส่เสื้อผ้าชุดใหม่นะครับ ก็จะไปใส่ชุดใหม่ อย่างเอาชุดใหม่ก็เอาไว้ก็ ชุดใหม่ก็คือว่าบ่ใจ้ว่าเสื้อผ้าใหม่ ซักแล้วสีแล้ว บางทีก็รีดแล้ว ห้อยไว้ พับไว้ เฮาจะไปก๋านไปงานโน่นนะครับเนาะ ก็เอาชุดใหม่ เถิงจะเข้านอนก็เหมือนกั๋น ก็เอาชุดใหม่ ชุดหยัง ก็ชุดนอน ถ้าจะเอาชุดเก่าตี้มันยากก๋านมาแล้ว ปะโธ่ มันจะไหวว่าเจ้าป้อนายแม่เหย นะครับเนาะ ขี้เหล้ามันยังเดียดแถมซ้ำ เสื้อผ้านี่เหม็นมาหามานุ่ง นะครับ อันนั้นน่ะ เปิ้นถึงว่า ฮับศีลนะครับ เป๋นก๋านตี้ว่าเปรียบเหมือนว่าเฮาอาบน้ำภายในนะครับ คนเฮาจึงต้องอาบน้ำก่อนตี้จะแต่งตั๋ว แต่จะได้ทำบุญสุนทาน จะได้ฟังน้ำฟังธรรม อันนี้แหละ อี่ป้ออี่แม่อี่น้องอี่นายเหย กำว่าอาบน้ำและฟังธรรมเนาะ ตี้จริงว่าอี่แม่เหย บ่ต้องมาเถิงปนานจูหรอก ถ้าเฮาตั้งใจ๋ฟังต้านพระสงฆ์องค์ข้าเจ้า เถิงจะเป๋นพระหนุ่มเณรน้อยนะครับเนาะ เปิ้นกำคัมภีร์ธรรมนะครับ ขึ้นนั่งธรรมาสน์แล้วจะเตสน์เตสนาธรรมหื้อเฮาได้ยินได้ฟัง ฉะนั้นจะบอกอยู่ในตั๋วหั้นหมด อี่ป้ออี่แม่เหย มันมีหั้นหมดอะ แต่ตี้เฮาบ่เข้าใจ๋นั้น เพราะเฮาบ่ได้ฟัง เฮาบ่ได้ตั้งใจ๋ฟัง เฮาไปทำบุญน่ะ พระสงฆ์องค์เจ้าเปิ้นถาม ว่าไปมาทำบุญน่ะ ตานกฐินก็ดี ผ้าป่าก็ดี ฟังพระธรรมเตสนาก็ดี งานขึ้นบ้านใหม่ งานบวช งานขาวดำ ทุกงานแล้วเฮาได้หยังไปพ่องนะครับ ถ้าเฮาไปร่วม มันร่วมบุญเหมือนกั๋นหมดอะ แล้วเฮาได้หยังพ่อง อันนี้เปิ้นจะถาม แต่ตี้จริงบ่ใจ้พระสงฆ์องค์เจ้าถาม บ่ใจ้พระภิกษุสงฆ์สามเณรถาม องค์พระสัมมาสัมพุทธเจ้าได้แต่งไว้ ละบรรดาอาจ๋ารย์ตังหลาย ได้ไปก๊อนไปเขียนออกมาเป๋นอย่าง เป๋นอย่าง ถ้าเป๋นน้ำเป๋นธรรม เปิ้นฮ้องว่าเป๋นผูก เป๋นผูก นะครับเนาะ นะครับ ถ้าหากเป๋นอันนิยงนิยายก็เป๋นต๋อน นะ นะครับ เป๋นต๋อน เป๋นบท เป๋นบท จบ เป๋นบท เอาบทเอา นะครับเนาะ อันนี้ละ อี่ป้ออี่แม่ ต้านผู้ฟังต้านตี้เคารพเหย ชาวพุทธของเฮาเต้าทุกวันนี้นะครับ แล้วประเทศสยามเมืองไทยเนี่ย เป๋นเนื้อนาบุญตี้ดีตี้สุด ป้อแม่ปี้น้องเหย ทั่วโลก สู้ประเทศสยามบ่ได้ ป้อแม่ปี้น้องลองพินิจพิจารณาดูหื้อดีเต๊อะ บ้านเฮา อุบัติเหตุก็เกิดเหมือนกั๋น เหมือนกับบ้านเปิ้นเมืองเปิ้น หรือเหมือนกับต่างจังหวัด นั่นเนาะ เหมือนกับต่างจังหวัด นี่ครับ แต่ภาคเหนือของเฮาเนี่ย มันบ่รุนแรง นะครับเนาะ ดอยก็โยดเหมือนกั๋นนะครับ ดอยก็ปังเหมือนกั๋น น้ำก็ท่วมเหมือนกั๋น แล้งน้ำก็แล้งเหมือนกั๋นนะครับ แต่บ่แล้งอย่างเปิ้น บ่ท่วมอย่างเปิ้น บ่โยดบ่ปังอย่างเปิ้น นะครับ อันตี้มันมีมาปี๋เนี้ยมันหนักหน้อยนึ่ง ก็ตี้จังหวัดน่านนะครับเนาะ จังหวัดน่านนี่กิตติศัพท์มันเฮาก็ตึงฮู้มาจัดเมินแล้ว เพราะว่าต้นไม้มันบ่มี มันเหมือนอย่างบ่มี บ่ฮู้ มันต้องไปสืบ มันต้องไปว่านะ บอกว่าบ่ฮู้ กำเดียวก็ปอละ ก็เฮาหันอยู่แต๊ลอ ดอยมันล้นหมดอะ นะครับเนาะ นะครับ ก็เพราะว่าป้อแม่ปี้น้องของเฮาเนี่ย ทำมาหากิ๋น เจ้าป้อนายแม่เหย ถ้าเปิ้นไปปลูกถั่ว ปลูกงา ปลูกข้าวโพดสาลี จะเอาไหนนะ เอาข้าวตี้ไหนมากิ๋น บางผู้บางคนไฮ่ก็บ่มี นาก็บ่มี ก็ต้องขยันนะครับ ปลูกข้าวโพดสาลีนะครับเนาะ ตี้ดินตั๋วก็มี ตี้ดินของรัฐบาลน่ะ นะครับ ฉะนั้น เฮาไปทำลายธรรมชาติ ธรรมชาติปิ๊กมาทำลายเฮา ก็มีเท่านั้นนะครับ ตี้อำเภอบ่อเกลือ หั้นน่ะ บ่าเดี่ยวนี้ก็ย้ายออกมาละนะครับ ย้ายออกมาละ รัฐบาลก็ เอ้า บ่ว่าหยัง บ่ว่าก็เหมือนกับว่านั่นกะ บ้านหลังนึ่ง มีคนอยู่ห้าหกคน ดอยโยดมาทับต๋ายไปเหียสี่ ป้อบ้าน เพราะเป๋นทหารพราน ไปเข้าเวร ถ้าบ่ไปเข้าเวรก็แล้ว ก็แล้วตวยกั๋นนะครับเนาะ ก็ต้องนอนกับลูกกับเต้านะครับ อันนี้ก็ไปเข้าเวร อยู่ก๋ำอยู่เวร เลยรอดไปนะครับเนาะ ฉะนั้นอาบน้ำฟังธรรมหมู่นี้ คือว่าทำหื้อความสะอาดในเนื้อในตั๋ว ด้านนอก สมาทานเอาศีลก็เหมือนอาบน้ำจิตน้ำใจ๋หื้อสะอาดหมดใสนะครับ อันนั้นน่ะ ก็เป๋นก๋านอาบน้ำฟังธรรม อี่แม่เหย ถ้าตางศีลธรรมก็เอานะ ก็นับว่าไปเฮาฟัง ประจับก่อนจะฟังธรรม ก็ต้องฮับศีล ถ้าหากเป๋นตางโลก ก่อนจะไปทำอะหยัง ก็ต้องอาบน้ำสระเหงื่อไคลนะครับ หื้อมันหมดมันใสนะครับ อันนั้นน่ะ พระสงฆ์องค์เจ้า ส่วนมาก นะครับเนาะ ครูบาอาจ๋ารย์บ่ต้องได้สอนนัก ถ้าหากได้เป๋นเถิงพระสงฆ์องค์เจ้าละ ถ้าหากได้สัก 5 พรรษาขึ้นไปเนี่ย โอ้ อันนี้อะ ก็น่าอนุโมทนาละ เปิ้นเถิงเข้าใจ๋เรื่องก๋านบุญหลังก๋าน ก๋านกุศล ศรัทธาประชาชนได้ไปหื้อตาน นอกจากไปตานขันข้าวต๋ามจารีตฮีตฮอยประเพณีเดือน 10 เป็งกาเนี่ย มันเข้าพรรษากา ออกพรรษากา หรือว่าวันธรรมดานี่ไปตานขันข้าวหาคนนั้นคนนี้ ก็ไปตานไว้ไปหน้า ส่วนมากถ้าไปตานไว้ไปหน้านี่ ตุ๊เจ้าเปิ้นยังหื้อเฮาสมาทานเอาศีลก่อนนะ ต้องทำตั๋วหื้อสะอาดบริสุทธิ์เหมือนกั๋น แต่ว่าเฮาตานเพื่ออุทิศนะครับเนาะ ไปทำบุญสุนทานเพื่ออุทิศนี่บ่ต้องเอาละ ไปเถิงก็เอาเขียนหนังสือเนี่ย บ่เสียก็บอกกำปากเอา ตุ๊เจ้าจะได้ยินบ่ได้ยินบ่เป๋นหยัง เพราะว่าเบื้องบนมัน เทพเทวดาพญาอินทร์พญาพรหมได้ยินหมด ฮู้เมื่อเฮาจะจัดแจ๋งแต่งดากับข้าวกับป๋าตะวาละ ว่าวันพูกแม่เจ้าจะเอาเนี่ยไปตาน จะเป๋นแก๋งมะนุน จะเป๋นเจียวผักปัง คือมาแถมน้อยก็เตี๋ย คนเฒ่าคนแก่ก็ตำมะเขือ เนาะ คนเฒ่ากิ๋นง่ายลอ แก๋งบอน ผักหวานบ้านน่ะ ถ้าเป๋นป้อจ้าป้อจายก็ โอ้ อันนี้เอาหื้อมันดีๆ เหียน้อยลอ นะครับเนาะ โอ้ มันมักแก๋งแคเฮ้ย อันนี้ปวดโธ่ลำบากเน่อ แก๋งแคนะ ย่อยมือ ยอดพริก มะเขือแจ้ก้นลาย หน่อกุ๊ก หน่อข่า นะครับเนาะ มีพร้อมทุกอย่าง นะครับ เห็ดลม เห็ดลม หน่อหวาย นะครับ ดอกงิ้ว โอ้ แม่นละ ผักเผ็ดเนาะ ปวดโธ่ นะครับ อันนั้นน่ะเป๋นแก๋งแค บางคนว่าบ่ใจ้ลอ นะครับ บ่ใจ้ ตำน้ำพริก น่ะ ตำน้ำพริกแดง ในอย่างตำน้ำพริกแดงก็คือลาบจีน นะครับเนาะ ดิบเปิ้นบ่กิ๋นเน่อ คั่วเหีย ดิบบ่กิ๋นเน่อ เนี่ย คั่วเหีย แต่มันได้ยินเขาใส่นะ ว่าหาบ่กิ๋นนะ มันต้องคั่ว บ่กิ๋นนะเนี่ย ก็คนบ่เข้าใจ๋ว่าเปิ้นบ่กิ๋นลาบดิบแท้เมาะ แล้วบ่ใจ้เปิ้นบ่หื้อคั่ว ฟังแล้วก็ว่า เอาลาบดิบไป เอาคั่วเหีย หาบ่กิ๋น บ่กิ๋นเนี่ย บ่กิ๋นตี้คั่ว นะครับเนาะ เออ อันนั้นมาว่าเล่นกั๋นบ่ได้นะครับเนาะ เวลาทำบุญน่ะ ฟังเทศน์ ถ้าเฮาทำอย่างหมู่นี้ทุกสิ่งทุกอย่างหื้อพร้อมนะครับเนาะ อันนั้นเปิ้นว่าสมบูรณ์แบบนะครับ ทำได้สมบูรณ์แบบ สมบูรณ์แบบเนี่ยก็ได้บุญได้กุศลนะครับ เป๋นอย่างดีนะครับเนาะ พร้อมเสี้ยงนะครับ นี่แหละ อี่ป้ออี่แม่ อี่น้องอี่นาย อาบน้ำฟังธรรมนะครับเนาะ พอสังเขป พอเข้าใจ๋เนาะครับเนาะ 30 นาทีเวลานะครับ หมดแล้วนะครับเนาะ ขอความสุขกายสบายใจ๋นะครับ จงมีแด่แฟนตางรายก๋าน ท่านผู้ฟัง และผู้ตี้ท่องตี้ถามมา และอี่แม่ชีผ้าขาว ตี้วัดสันติธรรมนะครับเนาะ อี่แม่หยัง แสงจันทร์นะครับ เกยเอาหน่วยหยังอะ หวานๆ นั่นน่ะ อันหยังเปิ้นฮ้องว่าไข่เน่า มาหื้อป้อหนานได้กิ๋น โอ้ ตึงวันหัวหว่างนี้นะ ก็ขอขอบคุณเป๋นอย่างสูง ก็ขอทุกท่านทุกผู้ทุกคนมีอายุวรรณะสุขะพละนะครับเนาะ เหมือนกั๋นทุกผู้ทุกคน หื้อมีความสุขกายสบายใจ๋ อยู่อย่างยืนยง ทุกท่านนะครับ วันนี้เฮาลากั๋นเพียงเต้านี้ก่อน สวัสดีครับผม ฆ่ามันให้ตายไปเลย ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกหยาดเป็นชาติทะเล ทะยานประเทศชาติไทยทวีมีชัยชโย เป็นครั้งที่สองนะคะ สำหรับการจัดงานที่ได้มีการอัญเชิญพระพุทธนรสีห์ออกมาเป็นพระประธานภายในพิธี เพื่อที่จะให้ประชาชนได้มีโอกาสสักการะพระพุทธรูปสำคัญของบ้านเมือง ซึ่งประดิษฐานอยู่ที่พระที่นั่งอัมพรสถานนะคะ มาตั้งแต่สมัยรัชกาลที่ 5